easy go. কি একটা বলে বিয়ে করাইলা তোমার বউ বলে আমার তো ঝগড়া করে তোমার বউ থাকবো না আমি থাকবো আব্বাস ও আব্বাস বাবা তোর বউ খালি আমার হাতে নাড়াই করে হয় তোর বউ থাকবো না আমি থাকবো এ বস তুমি থাকো তাহলে কোনো যেন মনে হেনু থাকি গে তোর কিটা কই গিরা আয় ও বাবা अब तुम लोग गलती से अगर नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उस पे अपने जीजा जी फेंक के मारो या फूफा जी, मुझे नहीं पता, बस क्लिक हो जाना चाहिए।